ইবার আমরার বন্যা কটা গেল? মাতইন না অকলে। দুইটা, তিনটা। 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 তিন জাতা দিছে বন্যায়। আর এখন জাতা চলের নি? চলের। কও না। চলের। তেলর দামও চলের, কারেন্টও চলের, চাউলর দামও, তরকারির দামও চলের, গাড়ি ভাড়াত। বুঝা গেল, এখনো আমরা জাতা কলর মাঝখানো। উদ্ধার অওয়ার পথ কুনটা? অকটা মদনী সাবে আমরারে কইয়া গেছে। আল্লাহ ছাড়া তো কেউ উদ্ধার করতে পারবো না। মনে করউক্কা, হকলে মিলিয়া ঠেলাই ঠুলাইয়া হাসিনা লামাইলাম, আর খালেদারে বইয়া বইয়া আনি অনো বওয়াইলাম, ধনী, মাতইন না কেনে, সুখী। সব কিছুর মূল চাবিকাঠি কার গেছে? না বড় করি কও, আল্লাহর গেছে। তা অইলে যার গেছে মূল চাবিকাঠি, তার লগে যুদি সম্পর্ক রাখা যায়, তে আমার হকলতা ঠিক না অঠিক? সবতা ঠিক না অঠিক? বিরাদরানে ইসলাম, অউ আল্লায় নিজে ডাকিয়া কইরা, ইয়া আইয়ুহাল্লাযীনা আমানু, বড় করি আলহামদুলিল্লাহ কউক্কা। হে আমার ইমানদার বন্দা অকল, কাফিররে ডাকিছইন অথবা এহুদিরে ডাকছইন, খ্রিস্টানরে ডাকছইন, কারে, কারে ডাকছইন? বড় করি কইন, ইমানদাররে। ইমানদার কে? যেইন খালি কলিমা পড়ছইন এইন, শুক্রবারে যাইন মসজিদো, ঈদর দিন, কুরবানির ঈদর 15 দিন আগে ফিরিজ দাঁড়াইয়া থইন, অউ এনর নাম পুরা ইমানদার নি? হ্যাঁ, ইমানদার তো অইলা তসদিকু মা জাআ বিহিন নবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লাহর গেছ থাকি যত আদেশ নিষেধ লইয়া আইছইন, অউ আদেশ মানার, নিষেধ থাকি বাঁচার নাম কিতা? কও ইমান। বড় করি কও ইমান। আল্লাহর রসুলে আল্লাহ থাকি যত আদেশ লইয়া আইছইন, অগুইন মানা, আর যত কিছু নিষেধ করিয়া গেছইন, অগুইন থাকি বাঁচার নাম ইমান। আর ইমান যার পরিপূর্ণ আছে, আল্লাহর সাথে তার সম্পর্কটাও পরিপূর্ণ আছে। আর আল্লাহর সাথে যার সম্পর্ক পরিপূর্ণ আছে, হে যত যাতা খাউক, হকল যাতার বাদেও সুখী না দুঃখী? যেমন দেখউক্কা, হযরত বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহু, অউ হাবশা দেশর কালা মানুষ, বেজাংড়া, আরক বেটার গুলাম অইয়া আইছইন, কলিমা পড়িয়া ইমান আনছইন, বান্দিয়া বুকুর উপরে পাত্থর তুলিয়া বেত লাগানি অইছে, চরম কষ্ট দেওয়া অইছে। তারা বাড়ি দেইন, আমরা বাড়ি দিলে কিতা কইলাম মানে, "ও মাই গো, ও বাবা গো, দোয়াই আল্লাহর রে, আমারে বাঁচাও রে", অতা কইলাম মানে নানি? তাইন বাড়ি খাইন আর খাওয়ার লগে কইন আহাদ। সুবহানাল্লাহ। আরে মুসলমান, সুবহানাল্লাহ খানো জোর করে। বাড়ি খাইন, যত কষ্ট পাইন, খালি কইন আহাদ। আহাদ কে? আল্লাহ। বুঝা গেল, ই বাড়ি তান গায়ে লাগের না, বরং এই বাড়ির চেয়ে তান অন্তরো মহব্বত বেশি কার? আল্লাহ। أنا را من نگویم، یار می‌گوید بگو. أنا را من نگویم، یار می‌گوید بگو. چون می‌گویم مرا دلدار می‌گوید بگو. আল্লাহরে আশিকে কইলা, আমি আনা কইয়ার না, আমার মাশুক যে আল্লাহ, হেইন আমারে কইরা আমি কইতাম। বিলাল রাদিয়াল্লাহু তাআলা আনহু অত মাইর খাওয়ার বাদেও মুখেদি বার করলা কার নাম? বড় করি কইন, আল্লাহর নাম। বুঝা গেল, এই সব মারির পরেও বিলাল রাদিয়াল্লাহু তাআলা আনহুর অন্তরো মহব্বত ভরা কার? এইন অইলা সত্যিকার, কওবা, জুরে কওবা। আর আমরা যুদি কলে কলে ডাক দেই নিয়া কই, "চাচা, একটা 500 টেকা বা, কচুয়া।" বাংলাদেশে 500 টেকা কুনু কাম অয়নি। কাইল আমার বিচারো যাইতায় রে, ভাড়া দিয়া যাই। এখন তাইন যান শফি বা অউ হাছা অখানরে মিছা বানাইয়া অগু বাছাইয়া আনতা। মাতো না, মাতো না। কেনে? খাইছো। কত খাইছো? মাত্র 500 খাইছো। আর এই 500 যুদি তাইন অগুরে জিতানির নিয়তে খাইয়া থাকইন, তে ই 500 যে খাইছইন, ইগুন পায়খানা থাকি বালা না বাদ? শুয়রর গুস থাকি বালা না বাদ? আবার নমাজো আগর কাতারো। মাতো না। হারাম খাইলাম, নমাজো আগর কাতারো। মিছা মাতলাম, নমাজো। মদনী সাব দামাত বারকাতুহুমে ফরমাইয়া গেছইন, মিছা মাতার বাদে তার মুখর দুর্গন্ধ 3 মাইল দূর পর্যন্ত যায়। এখন আমি মিছা মাতিয়া যে সময় আল্লাহু আকবার কইয়া ইমামর পরে খাড়া অইলাম, ইমাম সহ টাটা ফালাইলাম নি না? না, মাতো না কেনে বা? এরলাগি তো ইমামে অনেক মসজিদ আছে বরজ ছাড়ে না, অনেক মসজিদ আছে বরজ ছাড়ে না। আল্লায় ফরমাইলা, ইয়া আইয়ুহাল্লাযীনা আমানু, আমার নবীয়ে আমার গেছ থাকি যা লইয়া আইছইন, যা আদেশ লইয়া আইছইন মানো, মাননেওয়ালা, আর যা নিষেধ করিয়া গেছইন তা থাকি বাঁচনেওয়ালা যারা, এরা ইমানদার। আমি তুমাতানরে ডাকিয়া কইয়ার, এর বাদেও ওয়ালতানজুর নাফসুম মা কাদ্দামাত লিগাদ। তুমি খুব বালা করি খিয়াল করো, আগামী কাইলকুর লাগি কিতা জমা করছো। সুবহানাল্লাহ। অউ যে তিনটা বন্যা গেল, গেল না নি বা? যারা বন্যা দুর্গত আছলা, বাড়ি গেছেগি, ঘর গেছেগি, উঠি আইছইন, অন্যখানো রইছইন, খাইছইন, কিছু সাহায্য সহায়তা করছইন না নি? নিজর আত্মীয় স্বজন যারা মালদার আছলা, এরাও সাহায্য করছইন। বিভিন্ন দলে বলে আওতায়ও সাহায্য করছে। মাতউক্কা আমার লগে। বিদেশ ফুয়া থাকে যুদি, তে হিগে খরচ করি 50,000 পাঠাইতো আছিল, 1 লাখ পাঠাইছে। অইছে না অইছে না? ইগুন বাইরা থাকায় আইলো না না থাকায়? বড় করি কও, থাকায়। আল্লায় ফরমাইলা রে, কিয়ামতর দিন তুমরা যে বন্যাত পড়বায়, যে বিপদো পড়বায়, ঘর থাকতো নায়, বাড়ি থাকতো নায়, ফুয়া থাকতো নায়, বউ থাকতো নায়, ভাই থাকতো নায়, বন্ধু থাকতো নায়, কেউ থাকতো নায়। এই দিনকুরর বিপদর লাগি কিতা তৈয়ার করছো রে ইমানদার? দুনিয়াত থাকা অবস্থায় তুমি বালা করি খিয়াল করো। সুবহানাল্লাহ। আমরার মউত আইতে কত সময়? মাতো না। সেকেন্ড। মউত সব সময় মাথার উপরে। আল্লায় কইলা যাইতায় যেন, হিনো গিয়া হারলে যে কুন্তা থাকতো নায় বন্যাবাসী লাখান, হনো গেলে যে পাইতায়, পাইবা লাগি কিতা থইছো? কউক্কা চাই, ই বিপদো পাইবা লাগি থইতায় না নি? আমার একবার এক ছেলে 8-9 মাস বাঁচিছে আর মারা গেছে, খুব বেশি অসুস্থ আছে। গেলাম বরুণাত, সাব রহমতুল্লাহ আলাইহিরে গিয়া দোয়ার দরখাস্ত করলাম। দোয়ার দরখাস্ত করার বাদে কইলাম তার হালত, আমারে কইলা, "রে বো, মনো কয় কিছু ফুটফাট করিলাইছইন না কিতা?" ফুটফাট বুঝছইন তো? কিছু মালুল জমাইছইন না কিতা? আমি কইলাম, "জি না হুজুর, তেমন কুন্তা নায়, জমিন 1 কিয়ার 1.5 কিয়ার লইছি।" বুলে, "তে অউটার নামও তো এক সম্পদ। আর সম্পদ লই আমরা কিতা কইয়া?" কইন না কেনে? ঠেকলে, কও বা। ঠেকলে, এ বেটা তবে অখান লইয়া তো বিপদো কামাইবো। অখান নায় নি? তে তো বুঝা গেল তুমি লইতেও নিয়ত করছো, ইখানে কিতাত কামাইতো? বিপদো কামাইতো। এখন বিপদ আয় না তে ইখান বেকামা। কথা বুঝাইতাম পারছি না নি? অউ বুজুর্গ অকলর কথাও বুজুর্গ। বিপদ আয় না যুদি, তে তুমি বিপদ থাকি বাঁচবার লাগি যেখান লইছো, তুমার ইখান বেকার। যে টেকা ব্যাংকো থইছো, তুমার টেকা বেকার। যে সম্পদ করিয়া থইছো, তুমার সম্পদ বেকার। আল্লাহ রব্বুল আলামিনে ফরমাইলা, "ও ইমানদার, তুমরা আমার হকল থাকি মায়ার, তুমরা হাজারবার যুদি গুনা করো বন্দার হক বাদে, এরপরেও আমার গেছে আইয়া তওবা করো, তে আমি মাফ করি দিমু।" মায়ার নায় নি কউক্কা চাই? মদনী সাব দামাত বারকাতুহুমে ফরমাইয়া গেছইন, "يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من" আল্লাহর রহমত থাকি নিরাশ অইও না। কে নিরাশ অইতা না? কাফির না মুশরিক না মুমিন? ইমানদার। বড় করি কও। ইমানদার। হ্যাঁ, বন্দার যুদি কুনু হক মারিয়া থাকো, তে আল্লায় তাইন নিজে কইছইন, "ইগু আমি মাফ করি দিতাম।" তুমার ধন আছে, জন আছে, হকলতা আছে, আরক বেটার জমিন ইখান জুরে খাইরায়, ইগে মামলা টামলা কুন্তা দিয়া পারের না, জানরায়ও তুমি তার হক এর বাদে খাইরায়। ই খাওয়া একদিন ফেরফেরাইয়া বারইবো না বারইতো নায়? মাতো না মুসলমান অকল। তুমার শক্তি আছে, সামর্থ্য আছে, এ গরিব মানুষ, একটু বা একজোড়া তেড়া করি মারতেউ তাস করি গালো চড় মারি দিছো। হে দেখছে ফিরাইয়া জান বাঁচাইতাম পারতাম না, কইলো, "আল্লাহ, তুমি দেখিও।" ইগু কার হক? আরক বেটার বিরুদ্ধে চার দোকানো বইয়া খালি বেজান তার বদনাম গাইরায়। হুজুররে জিকাও, ইগুর নাম গিবত। একজনর এক দোষ থাকেও যুদি, তে তার আফরকে মাতার নাম কিতা? গিবত। অউটা বন্দার হক। তুমি 103 বার হজ করলে আল্লায় অইন্য গুনা মাফ করবা, গিবতর ইকদিন মাফ করিতা নায়। সুবহানাল্লাহ বড়। এরলাগি তো আমরা নমাজ পড়ি, রোজা রাখি, হকলতাউ করি, কিন্তু আমরা দেখি আমরার দোয়া উয়া ইতা তেমন কামো মাতো দেখা দেওয়া লাগে না। দোষ খালি মিয়াসাব অকলর ইস, আগর মিয়াসাব অকলে চুঙ্গাত ফু দিলে তাপ কমি দিত। এবলা খানাড়ি বায় দিলেও কিতা অয় না, কমে না। তুমি যেগুর খানাড়ি বায় দেওয়াইরায়, এগু জন্মানির বাদে আজান দিছলায় নি? রীতিমতো আজানও তো দিছো না। এগুরে জন্মাইছো যেনে আও শরীয়ত সম্মত সঠিক পন্থায় জন্ম দিতায় পারছো না। ইলা আছে নি না আছে না? তে এগুর খানো মিয়াসাবর আল্লাহ ফুয়ে কামাইতো কিতা? মুলেও টাটা ফালাইতো রাখছো। এরলাগি আল্লায় ডাকিলা ইমানদাররে। তুমি সত্যিকার ইমানদার অইয়া থাকো যুদি, ওয়াল তানজুর, খেয়াল করো, লক্ষ্য করো, বালা করি মনর মাঝে আনিয়া অখান তালাশ করো, মা কাদ্দামাত লিগাদ, আগামী কালকের বিপদো বাঁচবার লাগি তুমি কিতা থইছো? জুরে সুবহানাল্লাহ। এর বাদেও ফরমাইছইন, "ওয়াত্তাকুল্লাহ।" সুবহানাল্লাহ কউক্কা। তাকওয়ার দুই অর্থ আছে। ও ইমানদার, আখেরাতর বিপদো বাঁচবার ব্যবস্থা করো, আর তাকওয়া এখতিয়ার করো। জুরে সুবহানাল্লাহ। মিছা না মাতার নাম কিতা? কও। মদনী সাবে তো বয়ান করি গেছইন, মিছা না মাতার নাম কিতা? কও, তাকওয়া। মিছা না মাতার নাম তাকওয়া। ঘুষ না খাওয়ার নাম, বড় করি কও, সুদ না খাওয়ার নাম তাকওয়া, অন্যায় না করার নাম, গিবত না করার নাম, বউরে জুলুম অত্যাচার না করার নাম তাকওয়া, অইন্যর হকরে দাবিয়া না খাওয়ার নাম তাকওয়া, আজান অওয়ার বাদে রুশে মসজিদো আল্লাহ খুশ করার লাগি হামানির নাম তাকওয়া। আর যদি কও, "যা, যা, নামাজ পড়ো গি, আমরা নামাজ না পড়লেও।" ইলা পীর ফকির আছইন না নি? তুই যা নামাজ পড়ে বাবা, আমরা নামাজ না পড়লে ইমান ঠিক আছে। নাউজুবিল্লাহ। তুমার ইমান ইখান মৌরসি নি? মাতো না কেনে বা? তুমার ইখান মৌরসি নি? আল্লায় ফরমাইন, আগামী কাইলকুর সামান জোগাড় করো। আর এই সামানটা অইলো ইত্তাকুল্লাহ। তুমার ব্যবসা, বাণিজ্য, ঘর, দুয়ার, পরিবার, পরিবেশ, সমাজ, রাষ্ট্র, বিবি, বাচ্চা, আত্মীয় স্বজন, সর্বক্ষেত্রে তুমার অন্তরো ভয় রাখো কার? বড় করি কও চাই, ভয় রাখো কার? আল্লাহর। বাচ্চাটারে তুমি শিক্ষা দিতে সময় পয়লা চিন্তা করো, গুরে আগে মুসলমান বানাই, নাইলে আমি আল্লাহর গেছে বাঁচতাম পারতাম নায়। সুবহানাল্লাহ। ফুড়িগুরে জন্ম দেওয়ার বাদে চিন্তা করো, আগে আমি অগুরে মুসলমান বানাই, নাইলে আল্লাহর গেছে বাঁচতাম পারতাম নায়। অউ অখনিন কইয়া কইয়া যে সম্পদ আখেরাতর লাগি দলা অইবো, আখেরাতর বিপদর দিন অউ বন্যার সময় যেলা হকলে সাইয্য করছইন, হউ সময় আইয়া আল্লায় অলা আমরারে সাইয্য করবো। মদনী সাবর সাথী একজনর মোবাইল পাইরা না, অখন কেউ যদি পাইয়া থাকইন, তে বুঝা দিতা। দেখো চাই, মদনী সাব দামাত বারকাতুহুমর এক সাথী, তান একটা মোবাইল পাওয়া যার না। কুনু কামলায় যদি কাম করিয়া থাকো, তে দিলাও, নাইলে আল্লাহর গজবো পড়িয়া জ্বলবায়। আর যদি ভুলে কুনু ভাইয়ে নিয়া থাকইন, তে মেহেরবানি করি অগুতা মদনী সাবর হাওয়ালা করি দেউক্কা। ইগু চুরি করি জান বাঁচাইতা পারতায় না। কারণ হযরত মাওলানা আরশাদ মদনী দামাত বারকাতুহুম তান বড় ভাই এক জাগাত গেছলা, আর যাওয়ার বাদে তান পকেট থাকি ডলার উলার হকলতা নিছে গি। পকেট থাকি ডলার উলার হকলতা নিছে গি। আর তাইন বয়ান করতে সময় অউ অতা খালি বয়ান করছইন। চুরি, চামারি, বেইমানি, ধুকাবাজি, অতার বয়ান করছইন। অনেক দিন পরে অউ মানুষ ধরা খাইছে, চুরিত ধরা খাইছে, অউ মালও বার অইছে। ইতা কুন জাগা? আগুন লইয়া খেলা করা নি? মাতইন না আপনারা। এরলাগি যদি কুনু ভাইয়ে পথে ঘাটে হেইন হয়তো ভুলিয়া কুনু খানো থইয়া আইতা পারইন, ইলা পাইয়া থাকইন যদি মদনী সাবর গেছে সমঝাই দিবা, তাইন আছইন সফরো, মদনী সাবর ই সাথীরে সমঝাই দিবা। আর যদি চুরির খিয়ালে কুনু ভাইয়ে নিয়া থাকো, তে তুমার অন্তরো আল্লাহর ভয় হারাইয়া কাইল কিয়ামতর দিন রসুলর সামনে, খানদানে রসুলর সামনে, রসুলর সামনে বেইজ্জত অওয়ার ডরে তুমি যদি ফিরাই দিলাইতে পারো, আল্লায় হয়তো তুমারে ওলি বানাই দিতো পারে। যাই হোক ভাই, আমার কথা শর্ট। নজমুল ইসলাম, তান বাপ আছলা আব্দুল করিম মেম্বার সাব, তাইন 5000 টেকা দিছইন, আর আরো 5000 টেকার ওয়াদা কররা। মাশাআল্লাহ। আর তাইনও সামনে নির্বাচনও, এরপরে তান বেমারি অকল আছে। আব্দুল করিম মেম্বার সাবর ছেলে নজমুল ইসলাম ভাইয়ে 5000 টেকা দিছইন, আরো 5000 টেকা দিবা। আর ও 5000, আগামীতে নির্বাচন, কি জাত নির্বাচন? সিটি নি? আপনারা সিটির ভিতরে নি? 31 নম্বর ওয়ার্ড। ও মাই গো মা, আমি তো আর ইতা জানি না। আমার মনে হয় আমরা জৈন্তাপুরি অকল যেলা পড়ি রইছি, আপনারাও। আল্লায় কবুল করউক্কা, তান এই জায়েজ মকসদ খান পুরা করি দেউক্কা, হকলে আমিন কও। ও ভাই, আমরা আখেরাতো বাঁচতে অইলে সামান জোগাড় করতাম কুনানো? বড় করি কও, আরো বড় করি কও। ফুয়া বিদেশ নিছলা, বন্যার সময় টেকা পাইছইন। মাতো না কেনে? গাঁওর ফুয়াইন বিদেশ আছলা, তারা এখানো আইয়া গাঁওর যারা বিপদগ্রস্ত আছলা, তারারে সাহায্য করছইন। অলা নায়নি? কিয়ামতর দিন কেউ কেউররে সাহায্য করবো? জুরে কও, করতো নায়। কে করবো সাহায্য? নিজর আমল থাকে যুদি, অউ আমলর বরকতে আল্লায় সাহায্য করবা। কথা ঠিক নে না? এরলাগি আমরা আমরার আমলরে ঠিক করি, মিছা মাত, ধুকাবাজি, বেইমানি, ধান্দা-মান্দা, ফাল্লাত মারা, দুইজন দি লাগানি, টাল্টি-বাল্টি, এইসব ছাড়ি, আর আল্লাহ মুখা অইয়া আল্লাহর ভয়রে অন্তরো হারাই, আখেরাতর চিন্তা আমরার ভিতরে হারাই, ইনশাআল্লাহুল আজিজ, আমরার সামনেদি যেতা বিপদে লড়ের, ইতারে আল্লায় দূর করি দিবা। ইনশাআল্লাহ। কথা ঠিক নি না ঠিক নায়? ইতারে আল্লায় দূর করি দিবা। আর যেহেতু মুহতামিম সাবে অত কষ্ট-মষ্ট করিয়া মদনী সাব দামাত বারকাতুহুমরে আনছইন, আর কত টেকা পয়সা খরচ করছইন, আমরা অলা মাগনা ওয়াজ হুনিয়া যাইতাম কিনি বা? মাতইন না কেনে? ইনো যুদি তুড়াতুড়ি দেই, ইগুন জমা অইবো আখেরাতর ব্যাংকো। সুবহানাল্লাহ, বড় করি কউক্কা। আখেরাতর ব্যাংকো জমা অইবো। নজরুল ভাইয়ে 5000 টেকা দিছে, আরো 5000 দিবা। রুহুল আমিন, অনো তান বিল্ডিং বানাইছইন টিল্লাগড়, তাইন আরো 5000। টিল্লাগড় বিল্ডিং বানাইছইন ভাই রুহুল আমিন, তাইন নগদ 5000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, আর অতারে তুমার বন্দা অকলর আখেরাতর সামান বানাই দেও। বড় করি আমিন কউক্কা। আল্লাহ এর বরকতে তারার অন্তরো তুমি তাকওয়া পয়দা করি দেও। আলী হোসেন, আলী আকবর মিরর চক 5000 টেকা। মাশাআল্লাহ। ভাই আলী আকবর মিরর চক 3 নম্বর 5000 টেকা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। 2000 টেকা দিছইন। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ অউ সদকারে আখেরাতর সামান বানাই দেও। হকলে আমিন কউক্কা। 500 টেকা। আরকজনে 500, 2500 আইছে, আরো 2500 একজন ভাইয়ে দেও চাই। দেখি আমরার 4 নম্বর 5000 অইল। আল্লাহ তুমি তৌফিক দেও, আর আখেরাতর ডর ভিতরে হারাইয়া, আর আখেরাতর সামান বানাইবার লাগি 2500টা টেকা তুমি পুরা করি দেও। হকলে আমিন কও চাই। আমার আতো 2500 আছে, আরো 2500 অইলে 4 নম্বর 5 পুরা অইযায়। 1000 দেইন না, 500 দেইন না, 2500 অউক। দুইজনে দুই 1000 টেকা, একজনে এক 500 টেকা দিলেই তো 2500 অইযায়। ও একজনে আরো 100 টেকা, 200 টেকা। আল্লাহ, তুমি তৌফিক দেও, তুমি কবুল করো, আখেরাতর সামান বানাই দেও। হউ একজনে কিতা কইরা হুনুক্কা। কত? 2500। এমাদ ভাই তাইন এখন লগে নাই, পরে দিলাইবা 2500। অইগেলো আমরার 4 নম্বর 5। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, জায়েজ হাজাত পুরা করি দেও, জিন্দা মুর্দারে মাফ করি দেও, আমিন কউক্কা। 5 নম্বর 5 পুরাইতাম, অউ দেখউক্কা এক ভাইয়ে 500 টেকা দিছে। 5 নম্বর 5। কাজী হেলাল উদ্দিন সাব সিং, উত্তরবাগ। অয়, উত্তরবাগর জনাব হাজী হেলাল উদ্দিন সাব 1000 টেকা। আলহামদুলিল্লাহ। আল্লাহ তুমি আখেরাতর বাক্সত জমা করি দেও। হকলে আমিন কও বড় করি। আর তানরে, তান খানদানরে তাকওয়া এখতিয়ার করার তৌফিক দেও। 1500, হউ লউক্কা কিতা দেখউক্কা চাই। মাশাআল্লাহ। আল্লাহ কবুল করো, মঞ্জুর করো, হকলে আমিন কউক্কা। অগুরে 5000 বানাউক্কা। আমি 1000 দিমু। আলহামদুলিল্লাহ। জনাব মাওলানা আব্দুল হাসিব। আব্দুল হাসিব সাব। জনাব মাওলানা আব্দুল হাসিব সাব। শেখপাড়া। শেখপাড়া। তাইন 1000 টেকা, অইছে আমরার 2500। নারায়ে তাকবীর। আল্লাহ তুমি কবুল করো, মঞ্জুর করো, তুমার আখেরাতর বাক্সত জমা করো, কাইল কিয়ামতর মুসিবত অগুইন্তর বরকতে তুমার বন্দারে উদ্ধার করিও। আমিন কউক্কা বড় করিয়া। 25 অইছে, আরেকটা 500 টেকা কেউ দিলে 3 পুরা অইবো। ও আরকজনে 200 টেকা। আরকজন 200 টেকা, আরেকটা 500 টেকা দিলে কেউ 3 পুরা অইযিবো। ও আমার আর ভাই, 500। লগে নাই, না মানে। হ্যালো। জিলু মিয়া ভাই, 500 দিয়া 3 পুরা করলা। নারায়ে তাকবীর। আল্লাহ জোয়ানকিত বরকত দেও, আর অউ সদকারে আখেরাতর বাক্সত জমা করি দেও। আপনারা খালি আমিন কও রে ভাই। মহররম মাস বরকতওয়ালা মাসর আমিন। তিন পুরা অইগেছে, তিনর গাঁট ছুটাই দেও। কেউ 1000 দেও, 4 নম্বর হাজারখান পুরা করি দেও।